생각 하나를 바꾸면 어두운 세상이 밝음으로 바뀝니다. 달마공원의 김유현입니다. 인연의 주체자. 부처님은 믿음은 험한 바다를 능히 건너가나니 믿음은 마음을 다스리는 뱃사공이다. 부지런히 노력하여 괴로움을 없애고 지혜로서 피안에 도달하라. 믿음과 실천이 있는 사람과 해탈을 즐겨하는 사람은 모든 굴레에서 벗어날 것이라고 하셨습니다. 인연 앞에서 가벼운 바람에도 흔들리는 사람이 있습니다. 인연이 끝났다 함은 자신의 한계입니다. 인연을 끝내는 것은 만들던 요리를 포기하는 것과 같습니다. 자신을 낮추고 비우면 사람의 지혜는 끝이 없어 인연은 이어갈 수 있고 오만하면 답을 얻지 못해 인연은 끝이 나고 맙니다. 무지와 오만은 모든 일을 그르칩니다. 생명은 지혜로 가득 차 있기에 차기를 비우면 새로운 시간을 만들어 갑니다. 삶은 만남이고 그것이 인연이 됩니다. 모든 인연은 소중한 것이며 성숙한 사람은 인연 앞에서 차기를 비울 줄 압니다. 본래 생은 유쾌한 것이어서 생의 흐름을 인지하고 이어가는 자는 유쾌함과 함께 할 수 있고 자신의 간념만을 고수하는 자는 고통으로 다가올 뿐입니다. 인연의 한계와 끝은 자신의 모습입니다. 만남을 풀어가는 것은 자신의 간념과 방법이며 인연이 다 했다는 것은 자기의 포기이기도 합니다. 생이 흐르며 바뀐다는 것을 안다면 인연을 대하는 자세가 여유로워질 것입니다. 자기를 모르면 잘못된 인연이 시작됩니다. 잘못된 만남은 자기의 부적이고 인연이 오래 간다는 것은 자신의 능력이기도 합니다. 생이 출렁이듯 찰나를 놓치지 않을 때 인연은 이어져 갑니다. 무의미한 만남과 고지식함 그 자체가 고통을 가지고 옵니다. 수없이 부서지는 인연 앞에 우리는 한 번쯤 서서 그 원인이 자기에게 있지 않나 생각해 보셔요. 생을 따라가는 물과 같이 생을 찾아가는 바람같이 조화로울 수 있는 것은 순간 앞에 자기를 비우고 깨어있기 때문입니다. 봄, 여름, 가을, 겨울이 끊임없이 흘러가고 있습니다. 멈추지 않고 계속 흐르는 그 겸손함에 머리를 숙여야 합니다. 인연이란 그 모양이 어떠하든 의미가 있는 것입니다. 인연이 다 했다는 것은 잔인한 선언입니다. 스스로 놓지 않으면 다시 연이어 갑니다. 해가 지면 다시 해가 떠오르듯 인연은 또 그렇게 이어져 갑니다. 다 끝났다고 다 끝난 것일까요? 우리가 끝에 가보았나요? 만남 속에 우리는 채워지고 고통은 행복을 엮어가는 가르침이기도 합니다. 넘어진 아이가 균형 감각을 익히듯 그 아픔 속에서 튼튼한 미래를 만들어가고 있습니다. 어떤 만남도 감사하고 고마운 것은 우리가 그 안에서 성숙해 간다는 사실입니다. 누구도 인생을 알고 가는 자는 없습니다. 채워가고 있는 것입니다.